왜 이거 두고 가지? 정신 이거 왜 딴소리고 하지? 아이, 잘 탔네. 나 찾았다. 빠른 선택한다. 오! 다치면 안 돼요. 아미 여러분들한테 뭐라 했어요? 나쁜 사람이에요. 나 아까는 진짜 내. 좋아 좋아 아주 좋아. 커피 난 거 아니지 방금? 자신 있어요? 숙제요. 영화를 잡아야 돼 이래서. 끈끈이 먹으러. 아시죠? 쫀득이 하나도 없는데요. 저 소랑 햄저가 뭔지 모르겠어요. 소시지도 아니고 소랑. 몰라 약간 이런 말 같아 몰라. 아 제주도는 진짜 어렵다. 형 여기 순 아니 이만할 것 순우리만 같은데. 하니까요 저. 형아. 야, 다섯 좀만 더. 아니야 이거. 너 나. 제이요. 바람이